안녕하십니까. 저는 국제합상잘라인공사 이정준 소장입니다. 오늘이 2017년 8월 20일, 한 달 만에 노래에 다시 도전하는데 지금 부를 노래는 꽃과 나비예요. 기억이 가물가물했는데 방규현 가수님, 이분 노래를 제가 부른 것 같습니다. 노래 너무 잘하시죠? 그래서 꽃과 나비인데 사실 기억이 거의 없는데 그래도 옛날 노래에 어렴풋한 기억을 더듬어서 한번 도전해보겠습니다. 514번쯤입니다. 모진 바람 불어오고 휘몰아쳐도 그때는 나를 지켜주는 태양의 사나이 가진 것이 없다지만 너와 나는 꽃과 나비이지 너와 나는 꽃과 나비이지 눈보라가 눈보라가 몰아쳐도 비가 내려도 그대는 나를 지켜주는 그대는 나를 지켜주는 당신이 좋아 너와 나는 꽃과 나비이지 아 이렇게 불렀는데 조금 어색한 것 같습니다. 감사합니다. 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 고맙습니다. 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 감사합니다.